김건희 여사가 구속되자 서초동 사저에 남겨진 강아지들이 이렇게 말했다고 합니다. 우리도 조사받나요? 엄마가 없으니 밥은 누가 줘요? 윤 선생님은 언제 돌아오시죠? 사저엔 강아지 6마리, 고양이 5마리가 남겨졌습니다. 대부분은 김건희 여사가 직접 입양하거나 구조한 아이들이죠. 현재는 김 여사의 어머니가 일부를 맡아 돌보고 있고 측근들이 교대로 사저를 오가며 관리 중이라고 알려졌습니다. 하지만 그 측근들마저 수사 대상이라 강아지들만이 집을 지키고 있는 상황이죠. 이제 남은 건 멍멍이의 증언일지도 모릅니다. 강아지들은 지금 누구 품에 안겨 있을까요? 화면을 2번 터치하면 정답이 공개됩니다. 정답은